이 주인은 강아지들에게 먹이로 교육을 시키고 있는데요. 역시 참지 못하고 먹어버리네요. 그럼 과연 강아지들은 사람의 말을 얼마나 알아들을까요? 놀랍게도 생각보다 훨씬 많이 이해하는데요. 산책이나 간식, 기다려 등 반복적인 단어를 들으면 이걸 기억하고 주인의 행동이나 표정이 더해지면 더욱 정확하게 이해한다고 합니다. 실제로 훈련받은 강아지 중에는 수백 개가 넘는 단어를 구별하는 사례도 보고되었다고 하니 이 정도면 강아지는 사람의 말을 이해한다고 해야겠는데요.